ও একটা জো দেখরানি, গরু দেখরানি, একটা লাল গরু, ইগু বিছুয়া মনে হয় জানি। বিছুয়া। আমরার ও দাদায়, তান বাড়ি অইলো তিফতি, ফাতাকান্দি তিফতির ওখানো তান বাড়ি। তান বাড়িত আজকে প্রায় 4 দিন থাকি গরু ওটা আইছে। তাইন বান্ধিয়া রাখছইন এবং 4 দিন থাকি ইটারে খাওয়াইতরা। আইজ 4 দিন থাকি এখন পর্যন্ত কুনু মালিক মিলছে না। যদি কুনু মালিক ও গরু দেখছইন তো ভালা করি, যদি কুনু মালিকর গরু ইগু আপনার অইয়া থাকে, তে আপনে আমরার ও ফোন নম্বরো যোগাযোগ করবা, করিয়া আপনে আপনার গরু ওগু নিবা। আপনারা যারা ই ভিডিও দেখবা, আপনারা ও ভিডিওটা শেয়ার করবা। কিতার লাগি আপনার শেয়ারর কারণে অন্য মানষে পাইবো। আর যদি ও গরুর মালিকে পায়, তে মালিকে গরুগু নিবা। কি ইলা অইতো পারে কিবানি গরুর মালিক গরিব মানুষ, কিবানি খুব গরিব মানষর এক গরু, কিবানি ও গরু বেচিয়া কিবান তান একটা বিয়া শাদি কিবান দিতা, বা কত কাম কাজ আছে মানষর, বা কিছু কিবান বেমার আজার অসুখ তখন করাইতা, ইলা অইতো পারে। গতিকে যদিও আপনার ভিডিও শেয়ারর কারণে যদি গরুর মালিকর কাছে পৌঁছি যায়, তে আপনারও সওয়াব অইবো এবং গরুর মালিকরও একটা ফায়দা অইবো। গতিকে আপনারা শেয়ার খেয়াল করি করবা। আর গরুটা দেখইন, যদি ঠিক ঠিক মালিক অইয়া থাকইন, তে আমরার ফোন নম্বর যোগাযোগ করবা, আপনার গরু আপনে পাইবা। আপনে উপযুক্ত প্রমাণ লইয়া আইবা, আইয়া আপনার গরু আপনে নিবা। আউরি কেউ আইলে গরু দেওয়া অইতো নায়। ফাতাকান্দি তিফতির ওখানো সেন্ট্রাল পাবলিক স্কুলর ধারো ও জাগাত গরু পাওয়া অইছে, ও জাগাত গরু আছে। আপনারা সবুত লইয়া আইবা, আইয়া আপনার গরু আপনে লইয়া আইবা।